짧은 내연동물 어, 어, 아빠 맞아, 그래 봐, 집 맞잖아 그래, 그래, 그럼 됐다 얼른 자라 좀 늦었지? 차가 막혀서 짧은 내연동물 가벼운 여자, 뭐라는 거야? 겁나 진지하거든 추우! 너무 귀여워서 미안해 이렇게 태어나버린 걸 어떡해 추우! 나만 예뻐서 미안해 의식하게 되는구나 미안해 추우! 너무 귀여워서 미안해 자기 관리까지 해서 미안해 추우! 내 숨 떨어서 미안해 하루 잡아 버렸나봐 미안해 짜증나 버렸구나 넌 미안해 아이쿠! 짧은 내연동물 아이테드, 에어팟 프로 등 많은 선물이 준비되어 있습니다 짤촌 대난투 사전 예약 중 짧은 내연동물 어, 우리 지금 논지 꽤 된 것 같은데 나가서... 어어, 그래그래 이제 나가서 놀까? 나가 짧은 내연동물 야, 저기 있는 애가 너 맘에 든대 어? 어... 아, 이 ㅈㄹ발 미친네 짧은 내연동물 아... 정말... 남들한테 이건 싫다고 말 못하겠다고 그런 소리 잘 못하겠어 나... 저랑 사귈래요? 아니요 와... 이걸 한 애네... 짧은 내연동물 안녕? 난 행복이야 누구나 행복할 자격을 가지고 있지 너도 마찬가지야 나와 함께라면 넌 뭐하라도 될 거야 넌 X 될 거야 저기요! 제 개를 훔친 사람이 행복아! 짧은 내연동물 짧은 내연동물 짧은 내연동물 짧은 내연동물 뭐라는 거야 물고기 50인분 처먹음 쭈! 개스컬에서 미안해 이렇게 태어나버린 걸 어떡해 쭈! 개킹 받아서 미안해 내쫓고 싶어도 참아보라구